থানা মাছবাজার এলাকায় আমরা অবস্থান করছি। আপনারা যারা আছেন অবশ্যই দেখছেন আম্বরখানা ঐতিহ্যবাহী মাছ বাজার। একদম সকাল থেকে মাছ বাজার শুরু হয়ে রাত 9টা, 10টা পর্যন্ত, 11টা পর্যন্ত তাদের এই বাজার থাকে। আপনারা চাইলে যে কোনো সময় এসে এখান থেকে আপনাদের পছন্দের মাছগুলো আপনারা ক্রয় করে নিয়ে যেতে পারেন। এই মাছ বাজারের ভিতরে মাছ বাজার থাকলেও মাছ বাজারের যে গলিগুলো আছে সেগুলোতে আপনার অনেক ধরনের দোকান রয়েছে, বিশেষ করে মুরুগের দোকান রয়েছে। মুরুগের, দেশি মুরুগ, হাঁস সব কিছু পাওয়া যায়। তাছাড়া পাইকারি, সোনালি সব ধরনের মুরুগ পাওয়া যায়। এখানে রয়েছে, আপনারা দেখেন, শুটকির খামার, শুটকির আড়ত, শুটকির দোকান। এখানে শুটকিও পাওয়া যায়, সব ধরনের শুটকি আপনি পাবেন। আপনি শুটকি নিতে চাইলে কিন্তু এখান থেকে নিতে পারেন। আম্বরখানা থেকে অনেক পুরনো একজন ব্যবসায়ী আছেন, সব সময় থাকেন, প্রতিদিনই কিন্তু তিনি এখানে অংশগ্রহণ করেন এই শুটকির ব্যবসাতে। তা আসলে শুটকির সিজন আসছে, এই সিজনে প্রথমে শুটকি দিয়ে শুরু করি, এরপরে আমরা মাছের বিষয়টা জানার চেষ্টা করব, মাছ বাজারে যাব। অনেক রকমের শুটকি আছে আমাদের, অনেক স্বাদের, পছন্দের, বিভিন্নভাবে এটাকে রান্না করে আমরা খাবার চেষ্টা করি। তো শুটকির সিজন যেহেতু এসেছে, এই সিজনে শুটকি কিভাবে চলে? চাচা, ভাই আও। বাবা, বেটা। শুনিয়া যাও রে বা। বাড়ি কোনানো বেটা? বাড়ি কোনানো তোমার? আমার বাড়ি জামালগঞ্জ, সুনামগঞ্জ, জামালগঞ্জ। ও, সাথী কেনে আজকে বললো? জি? সাথী কেনে? সাথী আমার লাঠি, সাথী, মানে লাঠির বদলে সাথী রাখছি হাতে। মানে ভর দেওয়া লাগে রে? হ্যাঁ, প্রেসারে সমস্যা করে, ওর জন্য লাঠির বদলে ছাতা। আচ্ছা, বুঝলাম। আমি তো মেঘও নাই। না, মেঘ নাই, এর জন্য বলতে পারো যে কি, লাঠি রাখলে মানুষ বলে লাঠি লইছে, এর জন্য আমি ছাতা রাখছি। লাঠি। ঠিক আছে, শরীর খারাপ? প্রেসার সমস্যা হলে আর কি। আম্বরখানা বাজার আর আইসলাই না পয়লা? না, ডেইলি তো আসি। এটা তো আমাদের পাশে বাজার। এটা শুটকি বাজার ভালা না মাছের বাজার ভালা? দুইটাই ভালো। মাছেরটা হলো ভালো, আর শুটকি তো হলো গিয়া আরো ভালো। আরো ভালো। হ্যাঁ। মজা কোনটা লাগে, মাছ না শুটকি? মজা চাইতে গেলে তো হলো শুটকি মজা হয়। মানে এখানে মাছ তো বিভিন্ন ধরনের মাছ, হাওরের মাছ হলে একটু ভালো হয়। জি? ওই যে আমার ঘরের চাইছে কইনি শুটকি মজা না? খালি চাচ্ছে না, আরো চাচিরা এখন। কম দামে শুটকি পাওয়া যায়, শুটকি মজা, হ্যাঁ? না, কম দাম না, শুটকিটা কম দাম না, মাছ থাকে দাম বেশি। শুটকির নেই? জি, জি। মজা লাগে না কেনে? হ্যাঁ? মজা লাগে না কেনে? মাছ হলো খাসা, এটা হলো শুটকি, আখতা খাইলে মজা লাগে। ও, আখতা খাইলে মজা। হ্যাঁ, এটা তো ডেইলি খাইতে না, মাছ তো ডেইলি খাইবা। আজকে কিতা চাচির কোনো অর্ডার আছে নি? হ্যাঁ? আজকে কোনো না, গতকাল নিয়ে গেছি, মাছ নিয়ে গেছি, আজকে আর কিছু লাগবে না। আইছি, এরপর পর্যবেক্ষণ করে যাই আর কি, দেখে যাই। চিবানে কটা নিয়ে যাইবা? আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, রাধিবা। হ্যাঁ, ইনশাআল্লাহ। চিবানে কটা। Thank you, বাবা। যাই হোক, আমার আগর মুরব্বী, তারা খুব মজার, সরল সহজ মানুষ। ভাই সাহেব, ধরো সাহেব, গুদা। ভাই সাহেব, মাল বেচরা মনে হয়। অনেক জাতের শুটকি আছে, বড় শুটকি, ছোট শুটকি সহ সব ধরনের শুটকি আছে। এই সিজনে শুটকির দামটা আমরা একটু জানানোর চেষ্টা করব। আশা করি আপনারা ভালো থাকবেন। ভাই সাহেব, আপনার দোকান কিলা চলে? জি, মোটামুটি ভালা চলে। ভালা চলে নি? জি। শুটকির দাম এখন বেশি না কম? শুটকির দাম হিসাবে এখন বেশি, এখন সপ্তাহে তো দাম বেশি, লগে লগে শুটকির দামও বাড়ছে। দাম বেশি কেন? এখন তো season time. Season হয়ে হলে ও ক্যারিং খরচ তারা বাড়ি গেছে, এর লাগি শুটকির দামও বাড়ি গেছে। জি, জি। আপনি কোন জায়গা থেকে? মাছের আমদানিও কম। মাছের আমদানিও কম। আমদানি কম নি? জি, জি। এখন এটা বড় শুটকি কি জাতীয় আছে আপনার এখানে? বড় শুটকি আছে বাসা, বামাস, গজার, গোয়াল, লটিয়া। 500 টাকা। আর বাসা নি ওটা? জি, বাসা। এটা কি তার দেশি বাসা নি? জি না, এটা সামুদ্রিক মাছ। এটা কত করে? এটা এখন বর্তমানে 700 টাকা। 700 টাকা। জি, আগে আরো কম আছিল, এখন বাড়ছে দাম। শোল মাছ কত করে? শোল মাছ হইল গিয়া 1200 টাকা। 1200 টাকা। গজার 1200 টাকা। গজারও 1200। জি ভাই। আর গোয়াল আছে, ইছা হইল 800 টাকা। 800 টাকা। জি ভাই, জি ভাই। সব জাতের শুটকিও আছে না নি? জি, সব জাতের শুটকি আছে কম বেশি। আপনি পার্সেল দেন নি? জি ভাই, পার্সেল দেই। নাম্বার আছে নি আপনার? জি ভাই, নাম্বার আছে। আপনার নাম্বারটা? 01986। 01986। জি ভাই, 425202। 425202। আবার জি ভাই। বলবা। 01986425202। নাম কিতা আপনার? মানিক মিয়া। অন্য অন্য দিতে পারেন নি? জি ভাই, জি ভাই, দেই। সব সময় দেই। ধন্যবাদ, দিলাম আপনার। আসসালামু আলাইকুম। যাই হোক, আপনারা যদি শুটকি লন্ডন থেকে বা বিশ্বের বিভিন্ন দেশ থেকে নিতে চান, তাহলে নাম্বার দিয়েছি, কথাবার্তা বলে নিতে পারেন। রেদওয়ান ভাই, অসংখ্য ধন্যবাদ। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি মাছ বাজার। আজকে আম্বরখানার মাছ বাজার, ঐতিহ্যবাহী বাজার যেটা, সেটাই আমরা আপনাদের কাছে উপস্থাপন। হয়, আইরাম। এই যে দেখেন, এটা হচ্ছে মখা মাছ। মখা মাছ খাইলে শরীরর স্বাস্থ্য ভালা থাকে না নি? আর কিতা থাকে? আর চকুর জুতি ভালা থাকে। চকুর জুতি ভালা থাকে, শরীরর রক্ত পরিষ্কার থাকে, খসখসা। এটা কওয়া যায় না। হয়। আর হিঙ্গি মাছ খাইলে শরীর একটু সেট সেট করে, ফালাফালি করে, কিন্তু শরীর ভালা থাকে, শক্তি ভালা থাকে না নি? হিঙ্গি খাইবার লাগি। কিতা চলের নি? কত করি চলের ইটা? হ্যাঁ? কিতা কত করি চলের? শিং মাছ, শিং মাছ 400 টাকা কেজি। ইটা লোকাল না? Fishery, fishery. Fishery. আর ইটা ফিশারি নি সব? সব ফার্ম। আর ওগুন পাইবদা? সবটাও ফার্ম। কত করি? 350। পাইবদা 350, এটা তো ভালা আছে। জি। এটা তো দেখা যায় বড় পাইবদা আছে। যাই হোক, কিলা চলের তো এখন বাজার? আলহামদুলিল্লাহ, ভালা আছে। এখন দাম বেশি না কম? মোটামুটি দাম একটু বেশি, আগে থেকে বেশি। সিজন অইলো মাছের দাম বেশি। জি। যাই হোক দর্শক, আসলে মখা কত করি চলের তে? 300 নি? খুবই সুন্দর সুন্দর মখা। চাচা, ভাইসাব না, ভাইসাব না, রাখতাম। লয় আগে বার করি দেও, তে লয় বার করি দেও, কিতা রাখতাম? দুলাভাই। দুলাভাই রাখতাম নি? তে দুলাভাই, কও চাই ভালা নি? আফা ভালা নি? আফার লগে মাতরা না কিতা বলো? না, ওটা লো, ওটা লো, ওটা লো। আফার লগে মনে হয় নাই নি? জি না। মাতরা না নি? চলে কেমন বাজার? ইনশাল্লাহ ভালা আছে। কই মাছ কত করি কুড়ি? কুড়ি না কেজি, 250। 12টায়, 10টায়। তাও আছে 200, ছোট গুড়ি। দেশি মাছ পাওয়া যায় না নি এখন নাকি? দেশি, তা সবও দেশি, চাষের। এগুলো চাষের তো কিছু। সব দেশি ফিশারি হয়। আর লোকাল যেটা? লোকাল যেটা না। লোকাল হয়, ও আগে আছে বোয়াল। মাতিরা আফার লগে। এদিকে আপনারা দেখছেন দেশি মাছ আছে, এই যে খাংলা মাছ, খাংলা মাছ, চিংড়ি মাছ। তো যাই হোক, এদিকে আপনারা দেখেন অনেক মাছ আছে। আম্বরখানা মাছ বাজার, পুরনো ঐতিহ্যবাহী বাজার, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। এগুন কিতা? এগুন লাসো মাছ। লাসো তো বড় হয়নি। ও, এটা ফিশারি লাসো। ও, লাসো ফিশারি হয়ে যায়নি। কত করি ইটা? ইটা বেশি না, 250 টাকা কেজি। কেজি নি? লাসো, ফিশারির লাসো। আর এগুন কিতা? এগুন হইলো কার্পু মাছ। কার্পু কত? কার্পু 450 টাকা কেজি। এগুন হইলো বিলর। ডিম, ডিম সহ নি? ডিম সহ সবতাই। লোকাল নি এগুলা? লোকাল, বিলর মাছ। গোয়াল মনে হয় লোকাল নায়। গোয়াল লোকাল। ফিশারির নি? মানুষও ফিশারি হয়ে গেছে এখন। কিলা? হয়। হয়, ঠিক আছে, মানুষও ফিশারি। এরা মুরব্বি। গোয়াল কত করি? গোয়াল না, কিতা? দেশি মাগুর 800 টাকা কেজি হইবা। দেশি নি এগুন? দেশি। কোন হাওরর? এ কোম্পানিগঞ্জ। এই বাজারে বেশিরভাগই কোম্পানিগঞ্জের মাছ থাকে, কোম্পানিগঞ্জ হাওর এলাকার। এটা 800 টাকা কেজি, আপনারা দেখেন, খুবই সুন্দর মাছ। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। এদিকে আপনারা দেখেন গোয়াল মাছ। গোয়াল মাছ কত করি? বাড়ছে নাকি আজকে দাম? কালকে দেখলাম না 500 টাকা করি। কালকে 500 থাকলে 500 বিকে, 600 বিকে, 500 টাকাটা 500 টাকা হইব। বুঝছি, বুঝছি। মাছও মাছে বেশ কম আছে, না নি? বুঝছি। কিতা কইতা নি কুনটা? হয়। যাই হোক, ঐতিহ্যবাহী আম্বরকানা মাছ বাজারে আমরা আছি। আম্বরকানা মাছ বাজারের অবস্থা, ইলিশা মাছ। বাইরে মুরব্বী। ওয়ালাইকুম সালাম। আপনি ভালা আছইন তো? জি, ইনশাল্লাহ। আপনার ইলিশা কত করি? কেজি 1000 টাকা, আঙ্কেল। কেজি নি? জি। এগুলো কিন্তু সানপুরি না ওটা? চিটাঙ্গি। জি, সানপুরি মাছ বর্তমানে না। জি না। জি না, দুইটা 1.5 কেজি হইব। কেজি। জি, জি, চাইরটা রাখা লাগে ইলিশা। চিংড়ি 650। জি। ইটা খুলনার মাছ, খুলনা, খুলনা। জি, আলহামদুলিল্লাহ। মোটামুটি এখন তো বাজার মান্দা থাকবো। এই অতমাইয়া দিন। ও সব জাগাত মাছও মিলিয়া ধান কাটাত মানুষ। কেউ শহরর পরিবেশ থাকিয়া গ্রামর পরিবেশ ভালা। শহরর মানুষ কিছু যাইন গিয়া এখন শীতর মৌসুমও গ্রাম অঞ্চলও পরিবেশ ভালা থাকে। যে বিশ্বকাপও চলে। হকলতা মিলাইয়া বাজার মান্দা। না? হ্যাঁ? ইতা খেলাগুলা দেখি মাঝে মাঝে আখতা। আমরা পেট ভুকা মানুষ, আমরা খেলা দেখিয়া পারমু? জি, জি, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। যাই হোক দর্শক, আপনারা দেখেন আম্বরখানা ঐতিহ্যবাহী মাছ বাজার। আমরা আম্বরখানায় আছি। আম্বরখানার কিছু দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি, যেটা প্রায়ই আমরা করে থাকি। এখানে বিশাল একটি গোয়াল মাছ আছে, অনেক বড়। হ্যাঁ, দেশি মাগুর আর গোয়াল মাছ তো আছেই, তার মধ্যে সবচেয়ে বড় একটা গোয়াল আছে, যেটা কয় কেজি অইবো এটা? 6 কেজি। ও বড়টা? 6 কেজি অইবো। না, আরো বেশি অইবো। না, 6 কেজি অইবো। 6 কেজি অইবো নি? এটা কিতা গাঙ্গর নি না হাওরর? এটা বিলর। কত বেচা লাগে 6 কেজি? 6 কেজির দাম তো 1200 করি অইলে 7200। 7200 না নি? অনেক হাজার করি পাইলে বেশি দিই। যাই হোক, অনেক বড় একটি গোয়াল আছে, কেউ নিতে চাইলে, লাইভ দেখে যদি নিতে চান তাহলে চলে আসুন। রেদওয়ান ভাই আছেন, অসংখ্য ধন্যবাদ রেদওয়ান ভাই, আপনি আমার সাথে আছেন এবং শেয়ার করেন, সবাইকে দেখার সুযোগ করে দেন। যারা আছেন কমেন্ট করেন আপনাদের পছন্দের মাছগুলো, বিশেষ করে প্রবাসী ভাই বন্ধুদের জন্য আমাদের এই লাইভটি আমরা করে থাকি। তারা প্রবাসে বসে বসে দেশের এই মাছগুলো বা খাবারগুলো মিস করেন। এই যে দেশি কই মাছ, দেশি লোকাল মাগুর মাছ, এই যে দেখেন দেশি মাছগুলো, কত সুন্দর মাছ দেখেন। আম্বরখানা মাছ বাজারে আমরা আছি, কত সুন্দর এখনো জীবিত মাছ। এই যে খানকা লড়াইতেছে দেখেন, দেখছেন? এটা কত করি কেজি? 1 কেজি 700। ভ্যারাইটিস? জি, 700 টাকা। 700 টাকা। জি। আর পাবদা দেশি নি? দেশি পাবদা। কত বড় বড় পাবদা দেশি পাইলা এগুলা, না? আর বিলের, বিলের। কত করি এগুলা? এগুলা 800 টাকা কেজি। এগুলা লোকাল, একদম বিলের। এই দেখেন সাইজ অনেক বড় বড়, খুবই সুন্দর চমৎকার পাবদা। তা আপনারা চাইলে নিতে পারেন 800 টাকা কেজি। আর এগুলা? দেশি কই। কত করি? 600 টাকা। দেশি কই। তো তোমার কাছে মনে হয় সব দেশি মাছ, না নি? সব দেশি মাছ। আপনারা দেখেন, এই যে দেখেন, আরে বাবা রে বাবা, গুলা টেংরা রে। এগুন দেশি না নি? এই দেখেন, অরিজিনাল দেশি গুলা টেংরা। হায় রে হায়, এগুলা তো নিয়া খালি গরম করি খাইলতায়। না কিতা? হয়, গরম করি খাইলতায়, তেলও লাগতো না, কিছু লাগে। এটা কত করি? হয়। ইগু মনে হয় গাঙ্গর না কিতা? গাঙ্গর নি? এগুলা 800 টাকা কেজি। আর ও, ই সারা তোমার নি? ই অত লোকাল মাছ পাইলা কই? তা করবো, তোমার সেরা খান দেয়, মাইনষে তুকাইবো বাদে। ই সকল লোকাল মাছ কোথা থেকে আনছো? এটা বিলো থেকে আনছি, বিলো। ও, তোয়াকুল থেকে। জি, জি, জি। কোন সময় আনছো এটা? তাও মাত্র আইছি। ও মাত্র আইছে নি? জি। কটা পর্যন্ত চলবো বাজার? বাজার তো চলবো 10-11টা পর্যন্ত। এখন মাছ কিতা আমদানি আছে, দেশি মাছ? জি, লোকাল মাছ পড়ছে। দাম বেশি না কম? মোটামুটি আছে। আছে, মানে? এই যে দেখেন, এখানে সব ধরনের দেশি মাছ আছে, দেখছেন? লোকাল কোম্পানীগঞ্জ এলাকার মাছ, ফাটা বাইং, এরপরে বেদা মাছ, বেড়া মাছ, কই মাছ, সব লোকাল। আমরা সেগুলো আপনাদেরকে দেখানোর চেষ্টা করছি। তাছাড়া এখানে দেখেন কত সুন্দর সুন্দর শোল মাছ। জি ভাই সাহেব, ওয়ালাইকুম আসসালাম। ভালা আছেন? ই কিতা কইন? আপনি যে আমরার সেবা, আমরারে তুকাই নাই, আপনারে অশেষ ধন্যবাদ। ধন্যবাদ আপনারে। ও চাচা, কইয়া দাও। শোল মাছ 600 টাকা কেজি। 600 টাকা কেজি। 300 কেজি। এই, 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 গেছে কি, গেছে কি? সাবধান, সাবধানে, ক্যামেরা দূরত করি তা করে। ক্যামেরা দূরত করি। ইটা গোয়াইনঘাটর মাছ নি? সিলেট গোয়াইনঘাট। সিলেটর গোয়াইনঘাট হিসার মাছ নি? বিলর ন্যাচারালটা, ন্যাচারাল মাছ। প্রাকৃতিক। কয়দিন মিলবো ইটা মাছ? তা অগ্রহায়ণ, পুষ, মাঘ, ফাল্গুন পর্যন্ত মিলবো। চাচা কইয়া দেও, কত করে? 600 টাকা কেজি। 500 আমি লইরাম, আর 600 বেচিরাম। আপনি দিলে 500 করি লইমু। হয়, হয়। যাই হোক। আরে, কিন্তু জিতা মাছ খালি ফালায় বা। হয়। খুবই সুন্দর সুন্দর এই গেছে, দেখছেন কি ফাল দে? হ্যাঁ? লাফাইয়া লাফাইয়া যার গি এক দেশ থেকে আরেক দেশো। ই কি দাওয়া? কিন্তু থামাও। পানি খাবা, ফুটা জিতা থাকবো নে। হ্যাঁ। ও, হুটকি দিয়া ইউরোপ যাইবো নি? ইটা বনো সকালে মারা অইছে না নি? ও, অখন ধরিয়া লই আইছে নি? ফেকুক লাগাই লইছে ও। একদম অরিজিনাল মাছ রে দন ভাই, এই যে দেখেন, দেখছেন? ই মাছে তো বেতালা অবস্থা, দিয়া মারি দিব হরো। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি দেশি মাছের সমাহার, আম্বরখানা মাছ বাজার। অনেক চমৎকার সুন্দর সুন্দর মাছ, যেটা লোকাল হাওরের মাছ, গোয়াইনঘাট এবং কোম্পানীগঞ্জ হাওরের থেকে এই মাছগুলো আসছে, খুবই সুন্দর। তাছাড়া ফিশারির মাছও আছে, সেগুলো আপনারা নিতে পারবেন। আপনাদের পছন্দের মাছগুলো নিতে হলে আপনারা আম্বরখানা আসতে পারেন। আম্বরখানা মাছ বাজারে খুবই চমৎকার। ইটা কত করি কেজি চলে? ইটা কেজি এবারে 400। 400। দেশি কই, দেশি মিনি বেড়া। সব 400 টাকা কেজি। যা নিতে পারবেন। ও আছে মলা 300। মলা? ও আছে কাংলা 350। আচ্ছা, আচ্ছা। শোল 600। শোল 600। সব তো দেশি কেনে? ই সারাও দেশি। কউক্কা, যারা দেখরা তারা কুনটা কউক্কা। এরা আপনার ইটা কিতা ইন্টারওয়ার্ল্ডও চলের নি? একেরে কইলাম নু, কোন দেশো? কোন কোন দেশো চলে? একেরে London, America, Canada, Spain, France, বুঝছো নি? এরপরে ব্রাজিল, আর্জেন্টিনা, এরপরে Uganda, Thailand, Malaysia, India, Bangladesh, Pakistan, Bulgaria, Switzerland, Switzerland, Ireland, Netherland, Scotland, Thailand. ও, কও, কুনটা কও? না, আমরা কিতা কইতাম, প্রবাসী ভাই অকল যদি আম্বরখানা থাইন না, সিলেট বাড়ি থাকে, তে আমারে তো দেখইন যদি, তে আম্বরখানা আইলে দেখা সাক্ষাৎ অইবো। আমরারও অনেক আত্মীয় স্বজন আইলে। কিছু নিয়া আইবা। না, তান তান সেবায় আমরা নিয়োজিত। অবশ্যই তাইন তাইন যদি আইন, আমরা তো অনেক কাস্টমার আছে আপনার। অনেক কাস্টমার আমরা। বাইরে। বাইরে। Washington, Times Square, New York, Virginia, Georgia, Pennsylvania, সব ইটা আমেরিকার স্টেট। বুঝছি, বুঝছি। ইটা customer new jersey, new York, Ambarkhana, দশন্দরী। ইটা কিতা রে? ইটা সব, ইটা আপনার আইবা। যাই হোক, আসলে মাছ প্রচুর আছে, দেশি মাছ। আপনারা চাইলে নিতে পারেন দেশীয় সুন্দর সুন্দর মাছ। বিশেষ করে প্রবাসে থাকা ভাই বোনেরা, সিজন আসছে, আপনারা দেশে আসবেন, আসলে আম্বরখানা একটু ঘুরে যাবেন। আম্বরখানা মাছ বাজার ঐতিহ্যবাহী পুরনো একটি বাজার। আর মতিন মিয়া ভান্ডারি, মাছ ভান্ডারি, আপনারা ওখানে আসতে পারেন মতিন মিয়া। আপনারা চাইলে এখানে অনেক মাছ পাবেন। আপনারা দেখেন, আর তারা একদম সকাল থেকে বাজার শুরু হয়, রাত 11টা 12টা পর্যন্ত চলে বাজার, না? তারপরা মাছও সারাদিন আসতে থাকে, আশপাশ হাওর অঞ্চল থেকে মাছগুলো আসে। বিশ্বের সব দেশে ইতা মাছ যায় তো। বিশ্বের সব দেশে বলে ইতা মাছ যায়। শুটকি বানাইয়া কেউ নেই। হয়। তারপরা ভালো মাছ খাইতে অইলে আসতে পারেন এখানে। আপনারা নিতে পারেন মতিন ভাইর দোকানো, না কিতা? আম্বরখানা মতিন ভাইর দোকান কইলেও দেখাই দিবা আছে। যদি মাছ লাগে, আমরা আগে অর্ডার দিলে আমরা রেডি করি রাখি। অর্ডার দিলে দিতে পারবা। হয়। অর্ডার বেশি বলে শোল টোল ইতা কাটিয়া নিয়া শুটকি দিয়া বিদেশ যায়। বিদেশে পাঠাইতে পারেন নি? হয়, হয়। না, তান বিদেশ নেই, আমরা কাছে এই আপনার নম্বর আছে নি? নম্বর। কউক্কা নম্বর? আমার 018899। 018899। 41014। 1014। অনলাইনে চাইলে মাছ নিতা পারবা, যে জাত মাছ চাই, আগে অর্ডার দিতে অইবো একদিন আগে। আগে অর্ডার দিলে আপনারা মাছ নিতে পারবেন, আম্বরখানা থেকে এসে যে কোনো ধরনের মাছ তারা দিতে পারবেন। এখন মাছের সিজন আছে, এই জন্য কিন্তু নাম্বারটি দেওয়া। আপনারা মতিন ভাইরে ফোন দিয়া কইবা। আর মাছ এগুন খালি ফালাইয়া পড়ি যার, এগুন গুড়িয়া তও, আর নাইলে পানি দিয়া তও। ওই। হ্যাঁ। আর যাই হোক, এদিকেও শোল মাছ আছে, আপনারা দেখেন, এই যে একদম লোকাল শোল মাছ, লোকাল না নি ইগুন? কত করি চলে আপনার? আমরা এখন লাস্ট টাইমে 400, 450 করে বেচা যাইব। আর না, এটা লোকাল নি? জি, জি। আর রুই? কাতলা এটা, এটা বাউশ কাতলা নি? মাছ। কাতলা কত? ওটা পড়বো 400 টাকা কেজি, এটা বিলো। বিলো নি, কয় কেজি হইব? জি ভাই। এটা হইব আপনার 3 কেজি। 3 কেজি। আর গোয়াল? গোয়াল হইব আপনার 1 কেজি 700 গ্রাম। কত করে কেজি? এটা কেজি 700। 700 টাকা কেজি। এটা লোকাল নি? এটা লোকাল। আর অন্যান্য নদী? ওগু নদী, ওগু আওরর। ওগু আওরর? ওগু আওরর। বিলর আর কি, ওগু বিল, ও, বিল। বিলর মাছ না নি? এখন দাম বেশি না কম বাজারো? অত্যন্ত কম আছে। মাছ? এটা গোয়ালর কেজি আমরা কোন সময় 1000 টাকা কেজি আনছি নাকি? এখন 500, 450, ওলা। মাছ চলের নি না চলের না? জি, মাছ চলে, মাছ মারাওর বেশি, ক্রেতা কম আর কি। মানে খাওরা কম, খাওরা কম। যাই হোক, আম্বরখানা মাছ বাজারে আপনাদেরকে দেখালাম, শিং মাছও আছে। শিং মাছ অনেকে পছন্দ করেন। আম্বরখানা মাছ বাজার থেকে আপনারা শিং মাছও নিতে পারেন। আপনারা আসতে পারেন আপনাদের পছন্দের মাছগুলো নেওয়ার জন্য। তাছাড়া এখানে দেখেন কত চমৎকার চমৎকার ডায়মন্ড মাছ, দেখছেন কি চকচকে করতেছে। এই যে দেখেন গোয়াল মাছ একদম ডায়মন্ডের মতো লাগছে। এটা কিতা কয়, তিন কাটা? আইড় মাছ, খুবই চমৎকার। এই যে দেখেন একদম ডায়মন্ডের মতো চেহারা। এই যে আরো আসতেছে মাছ, আরো লইলছো নি না কিতা? কখন লই আইছে নি এগুন? এই যে দেখেন বাজারে এইমাত্র মাছ আসছে, দেখছেন সারাদিন তাদের মাছ আসে। এগুলা লোকাল না নি? লোকাল মাছ, হাওরি মাছ। আপনারা দেখছেন এই হাওরি মাছগুলো সবসময় আসতে থাকে। হ্যাঁ, আর এদিকে এই যে ডায়মন্ড মাছ যেগুলো আছে, এই যে দেখেন, এগুলা হচ্ছে ডায়মন্ড মাছ, হ্যাঁ, ডায়মন্ড কালার। আর এগুলা হচ্ছে সোনালি মাছ। না কিতা? কত সুন্দর সুন্দর মাছ। ধরো ভাই সাহেব, ধরো। মদিনা কে থাকো নি? আজকে আইছো? পার্মানেন্টলি আইছো নি? কেনে আইলায়? আইছি আমার মনের লাগি, এখানে ব্যবসা একটা, এখানে ব্যবসা একটা, ব্যবসা দোকান দুইটা তো। ও, দুইটা? দুইটা, এর জন্য তো আসা লাগে। তো মাঝে মাঝে তো আসা লাগে। মাঝে মাঝে তো আসা লাগে। কেমন চলে আপনার? ব্যবসা বাণিজ্য ভালো হয়েছে। ভালা চলে নি? ওটা ডায়মন্ড মাছ কত করে? ডায়মন্ড মাছ তো কেজি 850। এগু ডায়মন্ড মাছ নি? না, এটা হইলো পুতিয়া। হ্যাঁ? পুতিয়া, আইড় মাছ। আইড় মাছ পুতিয়া। 750 টাকা নি কেজি? হ্যাঁ? কেজি কত? কেজি 850। 850। আর গোয়াল মাছ? গোয়াল কেজি আপনি পাইবা 650। হ্যাঁ? 650। 650। দাম কম আছে। আর বড়টা কত করে? আর এগু? এগু কত করে? 300 টাকা কেজি। যাই হোক, মাছ আছে প্রচুর। এই যে নতুন মাছ আসছে, এই যে দেখেন আপনারা, কত বড় বড় রুই কাতলা মাছ আসছে। এই মাত্র হাওরের মাছ আসছে, হ্যাঁ? গোয়াল হাওরের মাছ। কোন হাওরের? গোয়াল হাওরের মাছ, গোয়াল হাওরের। গোয়াল হাওর কোনটা? এটা কোন হাওর বলতে? গোয়াইনঘাট? ও, কোম্পানিগঞ্জ। কোম্পানিগঞ্জ গোয়াল হাওরের মাছ। এই যে দেখেন, কত বড় বড় সুন্দর সুন্দর মাছ। এটা হচ্ছে মতিন ভাইয়ের ভান্ডারি মাছের দোকান। আপনারা মতিন ভাইয়ের দোকানে আইতে পারেন নাকি দাদা? জি হয়। তো যাই হোক, আপনারা দেখেন, খুবই সুন্দর চমৎকার চমৎকার মাছ আমরা সেটা আপনাদেরকে দেখাচ্ছি। আপনারা যারা আছেন, সাথে থাকুন এবং উপভোগ করুন আমাদের আজকে। তারাও গেল আতখানে। মন খারাপ নি আজকে? না, মন খারাপ, মন খারাপ, মন খারাপ। কাইল ব্রাজিলে হারছে নু? ব্রাজিলে জিতছে নি? মাই গো, দেখছো ব্রাজিলর কথা কইতে কি মুরাইয়া আসিল ও। দেখছো ঘটনা? হ্যাঁ? যাই হোক, হ্যাঁ। ফুরুত্তার মন খোলার মাঝে কইন্যা নি। তো বেটার মন কত খারাপ আছিল, যেমনে খালি কইছো ব্রাজিলে জিতের। কি আসি দেখছো? ওই লাগি তো কইলাম বা, মন খুশি অই গেছে। কিতা খবর? শর্ট অই যেত। ঠিক থাকবা নি আর্জেন্টিনা ব্রাজিলর মানুষ, মারামারি লাগি যায়। না, না, দেখা যাইব কে কারে হারায় মাঠর খেলা। হয়, হয়। আর দরবার করার দরকার নাই। দরবার অই যাইব। খেলা লিয়া দরবার করার দরকার আছে। হ্যাঁ? নেদারল্যান্ডর দোকান নি? নেদারল্যান্ডর দোকান নি। আমরা নেদারল্যান্ডে হারাই যাইব সেমিফাইনাল। সেমিফাইনাল, না নি? তারা ক্রোয়েশিয়ারে হারাই যাইব। নেদারল্যান্ডে সব বাড়ি দিব আর্জেন্টিনা গাউত। হ্যাঁ? নেদারল্যান্ডে সব বাড়ি দিব আর্জেন্টিনা গাউত। আর্জেন্টিনা গাউত। অয়। বস্তা গাট্টি লইয়া গাউত দিবা গিয়া আর্জেন্টিনা। আর ব্রাজিল তো ব্রাজিল, সব টিমর আজরাইল, তার নাম অইলো ব্রাজিল। সব টিমর আজরাইল, তার নাম। খালি বেড়াছে। খেলা হয় না, বাজার ইলা ফাড়িয়া সিরিয়া হয়। তা যেমনে তেমনে মাছ বিকে, বুঝছো নি? ডেইলি এখন জানি 5000, 10,000 টাকা রুজি করে, ব্রাজিলর খেলার দিন। আর আর্জেন্টিনার যেদিন খেলা অইবো না নি, একবারে লেন্থ অই যায়, বুঝছো নি? বনিও করা যায় না। কেন, এরা টেকা নাই নি? না বা, আর্জেন্টিনার যেরা, আর্জেন্টিনার টেকা নাই, মাছ আনে না। আর ব্রাজিলর যেরা সমর্থক, এরা টেকাআলা তো পুষে বেশি। মাছ নেয় বেশি, বুঝছো নি? বুঝছি, বুঝছি। কিলা চলের? বাজার কিলা চলের? আলহামদুলিল্লাহ, ভালা চালাই। ইলিশা কত করি চলের? ইলিশা ছোট সাইজ এটা 500 টাকা কেজি বেচলাম। 500 টাকা। বড়টা বেচিরাম 800, 900 টাকা কেজি। আর ফাঙ্গাস? ফাঙ্গাস তো আর 180 টাকা, 70 টাকা কেজি। ইচা? ইচা বেচিরাম 700, 650। এগুলা লোকালি না ফিশারি? এগুলা local, local fishery. কত করে এটা? এটা কেজি বেচিরাম 350, 300 পর্যন্ত রাখা যায়। বাজারর অবস্থা কিতা এখন? মোটামুটি ভালা আছে। মোটামুটি একটু ভালা। কিছু জান বাঁচাই যান। যাই হোক, আম্বরখানা মাছ বাজার আমরা দেখানোর চেষ্টা করেছি, মাছের অবস্থা, পরিস্থিতি। তাছাড়া সারা বিশ্বে কিন্তু এখন বিশ্বকাপ ফুটবল টুর্নামেন্টের আয়োজন চলতেছে। ওই যে মাছ আর কি বা? কোন ভাই গিয়া, ভাই কিন্তু মাছ এটা। ডেইনে দি। আসলে বিশ্বকাপের আমেজ সারা বিশ্বেই রয়েছে, যার ফলে যেখানেই যাই কোনো না কোনোভাবে বিশ্বকাপের খেলার মাঠটা চলে আসছে, আর্জেন্টিনা ব্রাজিলের মাঠটা চলে আসছে, কারণ সবার ভিতরেই কিন্তু আর্জেন্টিনা এবং ব্রাজিল কাজ করছে। যার যার কিতা? খাস? কাইল কটা দিছে ব্রাজিলে? যত ক্রোয়েশিয়ার লগে পাঁচটা দিব। কালকে কটা দিছে? কালকে তো চাইরটা দিছে। চাইরটা দিছে। খাইতো খাইতো কি? খালি কেউ হিসাব ধরে না। দিছে কটা ওটা হিসাব ধরে। খাইতো কিতা? আর্জেন্টিনা খেলা কোন দিন? 9 তারিখ। আমরা আর্জেন্টিনা খবর রাখি না। কার লগে পড়ছে? নেদারল্যান্ড, নেদারল্যান্ড। নেদারল্যান্ডের লগে। নেদারল্যান্ড। আমরা আর্জেন্টিনা খবর রাখি না, আমরা ব্রাজিলের খবর রাখি। যে সুন্দর মাছ রে, হ্যাঁ। চাপিলা রূপালী মাছ ইটা। রূপালী মাছ ইটা, ইটা কত করি চলে? কেজি 300। কেজি। ইটা গাঙ্গর নি? জি, নদীর। নদীর। আর গোয়াল? গোয়ালর কেজি তো 350। 350। এগু ছোট লাগি মনে হয় দাম কম। যাই হোক, গোয়াল মাছ, চাপিলা মাছ, দেশি মাছ, সব ধরনের মাছ, সোনালি মাছ, ডায়মন্ড মাছ, সব ধরনের মাছ কিন্তু আম্বরখানা বাজারে পাওয়া যায়। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম, জানানোর চেষ্টা করলাম। শুটকি আছে, শুটকির দোকানও আছে। আপনারা যারা নিতে চান, কিনতে চান, অবশ্যই আপনারা আসবেন সিলেটের ঐতিহ্যবাহী আম্বরখানা মাছ বাজারে। এখান থেকে আপনারা আপনাদের পছন্দের মাছগুলো আপনারা কিনতে পারবেন। হ্যাঁ, স্বাধীনর আগের বাজার। চিংড়ি মাছও কিন্তু এখানে আছে, সব ধরনের মাছ আপনারা পাচ্ছেন। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী আম্বরখানা মাছ বাজারে মাছের অবস্থা, পরিস্থিতি, মাছের আমদানি, সব বিষয়ে। তাছাড়া বিশ্বকাপ নিয়ে চলছে ধাক্কাধাক্কি, সবসময় চলে এটা। বিশ্বকাপের আমেজ, 4 বছর পর পর আসে বিশ্বকাপ। এখানে দেখেন মাছ আছে, আর তবে বাজারে মাছের অবস্থা, মানে মানুষের সংখ্যা একটু কম। কটা দোকানর? চাইরটা। কোন কোন দোকান বা নাম কও? এটা কিতা মসজিদ মার্কেট? এটা মসজিদ মার্কেট। ও, বড় আম্বরখানা মসজিদ মার্কেট। সারা মিলে। কেমন চলে ব্যবসা? জি, ভালা। ভালা চলে। লোকাল নি সব মাছ? সব লোকাল। এটা কত করি চলে সুবে? এটা শালিডিগির মাছ। ও শালিডিগর, এটা খান্দাত। কত করি চলে? কত করি? এটা আমি কি 400 টাকা কেজি। কেজি। আর এগুলা? এটা আমি কি 500 টাকা কেজি। এটা ফাটা বাইং না ঠিক, ফাটা বাইং। 400 টাকা? 500। আর এগুলো লোকাল নি? কত? 800, 1000। শৌল কইলা কত? শৌল নি তা না, হলদিন তা? খালি শৌলর দাম কও। হয়, হয়। ও, ডিম পাড়ি আলাক পড়ি গেছে এগুন। আর ই গোয়াল কত করি চলে? গোয়াল কেজি 600 টাকা। ও, ডায়মন্ড লাগাইয়া নি? ডায়মন্ড লাগাইয়া 600 টাকা। ডায়মন্ড লাগাইয়া? জি। যাই হোক, এটা সস্তা মাছ, সস্তা। খুবই সুন্দর সুন্দর মাছ আম্বরখানা মাছ বাজারে আপনারা দেখেন, খুবই চমৎকার চমৎকার মাছ আমরা আপনাদেরকে দেখানোর চেষ্টা করি। কয় রে মতিন ভাই, এরাই কি? হয়, হয়। ও, আর একজন আছইন ডায়মন্ড লইয়া, ওই দেখো তো ডায়মন্ড মাছ। তা ডায়মন্ড না নি বা? হ্যাঁ, এটা হলো ডায়মন্ড মাছ। কিলা চলের বাজার? লোকাল নি? লোকাল। বাজারর অবস্থা কিতা? মোটামুটি খোলা আছে। আগর লাখান ভালা নায় নি? বাজার মান্দা কেনে, বিশ্বকাপর লাগি নি না কিতা? ও, শীতর লাগি? বিশ্বকাপর লাগি। আর শীতে ধরছে না নি? শীতে তো মাছর আমদানি অর নি এখন? ও, মাছর আমদানি আছে। এখন কিতা ফুল টাইম আরো বেশি অইবো আগে দি? আরো বেশি অইবো সামনে দি বিল, বিল। বিল বললে আরো বেশি অইবো। বেশি অইবো না নি? যাই হোক, প্রবাসী যারা আছেন, আপনারা একটু দেশে চলে আসেন। এই সিজন টাইম আছে, ভালো ভালো মাছ কিছু খেয়ে শরীরটা ভালো করে যান। কারণ প্রবাসে আছেন দীর্ঘদিন থেকে, ভালো মাছ পাচ্ছেন না। দেশি মাছ খাইয়া গেলে 1 বছর চলবো প্রবাসও, আর আওয়া লাগতো না 1 বছরর মাঝে, 1 বছর বাদে আইবানে। খুবই সুন্দর মুহূর্ত, খুবই সুন্দর সময়। আমরা আম্বরখানা মাছ বাজার সুন্দরভাবে আমরা উপস্থাপন করছি, আপনাদেরকে দেখানোর জন্য চেষ্টা করছি। মাছ বিকের না নি? ঘরো কইয়া আইছো না সকালে? এ তো বেড়া লাগাইছো, অনো শীত লাগাইছো। ইতা কিতার পার্টনার? ইয়া আল্লাহ, চান্দু আছে নি? ইতারে চান্দু কইন না কিতা কইন? ও, চান্দু মাছ। যে বড় বড় চান্দু ভাই, ইতা তো পাক্কা বড় চান্দু। ইতা কত করি চলে? টাকি মাছ 250, 300। চান্দু মাছ। কেজি। ইতারে কাটিয়া মনে হয় টুকরা টুকরা করি খাওয়া লাগে। ও, তেলো ভাজিয়া। হ্যাঁ। সিলেটি খানির তো আলাদা, সিলেটি তো খানিও আলাদা। আলাদা। সিলেটির লাগি তেলর দামও বাড়ছে। তেলর দাম বাড়ছে, সিলেটি তেল আর পিয়াজ বেশি খায়। ও, এর লাগি দাম বাড়ছে নি? দাম বাড়ছে। আর মখা কত করি? মখা 400 টাকা কেজি, ইটা বাছা মখা আনছি, বাছিয়া বিল থাকি। 400 টাকা কেজি। আর লাঠি? লাঠি বাবা অইলো গিয়া, লাঠি বাবা লুলা। লুলা? ও, 250 টাকা কেজি। আর মখা পাইকারি। 400? 400। আর এই গুন্ডা গুন্ডা মাছ ইগুন? গুন্ডা গুন্ডা মাছ 350, 400 ওলা বিকে। ইগুন তো নাম কিতা? এই কাতল মাছ, রুই মাছ। ইগুন মুস্কি আসি দেয় কিতা খালি বইয়া? আচ্ছা, আমি এটা ইয়ে করবো, খাওয়া, খাওয়া, খাওয়া। হ্যাঁ, খাও। বেলা কচু পাতা, টাকি মাছের মাথা, মুসল্লা নাই তা করব কি? অভাবের সংসার, পুলা মায়ের হাহাকার, ঘর বাড়ি ছাইড়া করুম কি? জয় জগা-নন্দন, কোটি বাটি বন্দন, জয় এসে নাই তা করব কি? ওই রাখি দেবো। আবার কও, ওখান আবার কও। কলাখান আবার কও। কলাখান আবার কও। মেলা কচু পাতা, টাকি মাছের মাথা, মুসল্লা নাই তা করব কি? অভাবের সংসার, পুলা মায়ের হাহাকার, ঘর বাড়ি ছাইড়া করুম কি? জয় জগা-নন্দন, কোটি বাটি বন্দন, জয় এসে নাই তা করব কি? বাহ, বাহ। ধন্যবাদ। এগুলি লাটি মাছর গান নি? টাকি মাছর গান। হাততালি দাও, হাততালি দাও, হাততালি দাও। হয়। যাই হোক, লাটি মাছ, এটা চেঙ্গি মাছ এখন বেশি খায় না মনে হয়। কম খায় চেঙ্গি মাছ। চেঙ্গি মাছ। মাছও তো পাওয়া যায় না বেশি। মাছ হয়, মাছ মিলে না তো, মাছ কোনো মিলে না তো মাছ। মলা, মখানে মলা কয় নি? মলা মাছ। মলা যে সুন্দর রে বাবা, দাঁতলা অন দলা দলা। এটা তো জাপানি হলো এখন টাকি মাছ, টাকি মাছ। টাকি কয় নি? ও, টাকি। আমরা সিলেটি ওইটা চেঙ্গি। চেং মাছ, চেং মাছ। বুলু চেঙ্গি। বুলু চেঙ্গি। ফেসা চেঙ্গি। বুলু চেঙ্গি, ফেসা চেঙ্গি কয় না নি? ফেসা চেঙ্গি কোনটা? এটা নাই। ইনো নাই নি, খালি এটা লাউয়া চেঙ্গি এটা কয়। লাউয়া চেঙ্গি, উফল চেঙ্গি এটা নাই। কিতা রে, তোমার নি গুণ? এটা হলো হিসা মাছ। ও, হিসার? ও, হিসা মাছ, গোয়াইনঘাটর মাছ। হয়। এগুন লোকাল নি, ওগুন? লোকাল নি? ও, দেশি কই মাছ, চিংড়ি মাগুর আছে, লোকাল মাছ। কত করি? ওগুলা 700 টাকা কেজি, ওগুলা 500 টাকা কেজি। লোকাল? হ্যাঁ, কও। পাঁচ মিশালি মাছ আছে। পাঁচ মিশালি? পাঁচ মিশালি। কত? 500, 600, 400, যারা যারা বুঝে পারি। মানে 500, 600, 400 সর্বনিম্ন। জি, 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 সর্বনিম্ন। আর ওটা হিং মাছ? শিং মাছ 400 টাকা কেজি। ইগু বুলে হাফর বংশধর না কিতা? হ্যাঁ, হাফর উত্তরসূরি নি? কিতা হইছে? তুমি কুস্তিত লাগি গেলা, কিতা ঘটনা? তাই কিছু মাতা আমার ভাই বুঝারে। তুমি মাতো ভাই, মাতো ভাই। খাইছো নি ভাই? দুলাভাই তো ঠিক করে, দুলাভাই কুন্তা খাওয়াই না। ও আমার হাতে চিপাই বালাই গিয়া। মাছও বিকে না, ভাইয়ের মান্দ হয়ে গেছে। মাশাআল্লাহ, মাশাআল্লাহ। ও ঠিক করে দিছে, মাশাআল্লাহ। ঠিক করে দিছে আপনারা। আর্জেন্টিনা নি? আমি নি? ব্রাজিল। ও, আমি ব্রাজিল। জন্মগত ব্রাজিল। যাই হোক, খুবই চমৎকার মুহূর্ত। আমরা আপনাদেরকে Brazil. This is Brazil. এ যেবারা জন্ম হইছিল নি ভাই, বুঝছো নি? ওটাই ব্রাজিল। এ জন্মগত ব্রাজিল। আরে। এখন আর মাতিয়া বেশি লাভ নাই, খেলা শেষ হয়ে যাবো, বাদে মারি করবা তোমরা, বুঝছো নি? হ্যাঁ, ধরো গাইলাও। ওটা গাইলাও। ওদিন লাতা বড়া মারি ফালাই দিছে দাঁত, ইতা বেমুরতর জাত। ঠিক আছে। ও, ইতা বেমুরতর জাত, ইতা। হ্যাঁ? যাই হোক, আমরা আসলে খুবই সুন্দর সুন্দর মাছ হয়তো, ইয়া, এগুন কোন কালার বেটা? লামাকাজি কালার নি এগুন? কালার কি জাত ইতা? কালার এটা সোনালি কালার। আগে নু ওটা মাছ দরকার পুকুরে ডাক্তার কইতা, দরকার পুকুরে না। বলে কই মাছ। না, এটা আমরা বিল থেকে আনছি। তা বিল তখন জমানা পাল্টি গেছে। সুন্দর মাছ ধরা। জি হয়, জি হয়। বিলনি না ফার্ম করে যায়? জি না, ফার্মর। হ্যাঁ? জি, ফার্মর। ফার্মর কালার করে আছে, করা যায়। জি। হ্যাঁ? ভালো ফার্মর মাছের কোম্পানি তাই? কোম্পানি আমি। আমি কোম্পানি বানাই দিছি। সবটা কোম্পানি। লাল মাছ হয়। লাল মাছ, লাল তো রং দিয়া লাল হয়। এটা ফিশারি, এটা কার্পু মাছ। কত করে? এটা কেজি 250 করে। রং দিয়ে কিলা লাল করে? রং দিতে পারতো না, মাঝে কারাইলো ওরা। ওই তো, এটা মাঝে কারাই। তো জাত মনে হয় ওলা। জাত ওলা। জাত তিন চার জাত আছে তো। কোনটা কালা হয়, লাল হয়। মাছ বুঝি বুঝি। মাছ বুঝি, জানি। ও আর ও কেজি হচ্ছে 250 করে। ইনোর পার্টনার গেলা কই আজকে? ইনোর পার্টনার আজকে আইছেন না, পার্টনার আমারও গোছাই লিছেন। ও, না, আপনি জামাতর মাছ লিও। কোন গেছেন তাই? তাই গেছেন কি বাড়িত? তাই নর খেয়ে মরি গেছেন এটা আজকে। ও। যাই হোক, আম্বরখানা বাজার কটা থেকে কটা পর্যন্ত? এটা 7টা থেকে পর্যন্ত, 3টা পর্যন্ত ভাই, আর ওই রাইত। সকাল 7টা থেকে 3টা পর্যন্ত? 3টা পর্যন্ত। রাস্তা দিন বেচো নি মাছ? জি হয়। বাড়িত যাও কোন সময়? বাড়িত তো দেশে আল্লাহর হুকুম সময় গেলায়। বাড়ি আও কোন সময় আবার? ওই আমার 7টার সময় আবার আইছি, 7-8টার সময় আইছি। ঘুমাই আর 2-2.5 ঘন্টা ঘুম লাগে। বেশি সময় ঘুমাই না তো। যাই হোক, একদম সকাল থেকে রাত পর্যন্ত বাজার ধারাবাহিকভাবে চলে, প্রতিদিনই কিন্তু বাজার আছে। আপনারা চাইলে আপনারা আসতে পারেন, নিতে পারেন আপনাদের পছন্দের মাছ। তাছাড়া এখানে রয়েছে ভুসিমালের দোকান, পানের দোকান, অন্য অন্য যে জিনিসপত্রের দোকান। দুটি গলি রয়েছে আম্বরখানা মাছ বাজারের ভিতরে আসতে হলে। এটি হচ্ছে একটি, এদিকে ভুসিমালের পাইকারি দোকান, আর অন্যদিকে হচ্ছে মুরুগের দোকান। সব মিলিয়ে আমরা আজকের এই লাইভটি আপনাদের কাছে উপস্থাপন করছি। এখানে পাবিয়া, গোয়াল এবং এই দেখেন বড় বড়, এটা কিতা কয় বা? খাংলা নি কয়? যে সুন্দর মাছ, ও দেখো খাংলা। হায় রে হায়, ইতা মাছ আগে বেশি বেশি মিলতো রবো। বাড়ির সামনে ওটা মাছ বারতা জাল দিয়া, কাপড়ি জাল দিয়া, ফেনা টানি, এখন ইতা মিলে না। জানা নি? ইতা শীতলর লাগান লাগে। কও চাই বাজারর পরিস্থিতি কিতা? বাজারর পরিস্থিতি কিতা কইতাম, দেশর পরিস্থিতি তো খারাপ। খারাপ নি? আরে খারাপ না নি? তেলর দামও বাড়ছে, মাছর দাম বাড়ছে, হকলতার দাম বাড়ছে। আর হাবিরের ফুয়াইন্তে আছে খালি আওয়ামী লীগ আর বিএনপি লইয়া, আর আছইন খেলার ধুলা লইয়া। হ্যাঁ। ও তে আর্জেন্টিনা ব্রাজিল লইয়া মাইর ওরা। আওয়ামী লীগ বিএনপি লইয়া মাইর ওরা। দেশর পরিস্থিতি কোন দিকে যায়, ইতা দেখার বিষয় না তারা। ইতা খবর থাকইন না তারা। বুঝছইন নি? আপনে এই জিজ্ঞাসা করতা আছলা, আমরার বাজারর পরিস্থিতি কোন পথে যার, দেশর পরিস্থিতি কোন পথে যার, ইতা তো জিজ্ঞাসা করলা না। আপনে আইয়া জিজ্ঞাসা কররা, মাছ, বালা মাছ আছে, ওটা মাছ আছে, ওটা মাছ আছে, ওটা মাছ আছে। ভুল হইছে, এখন তুমি লাইনো আনিলাও। লাইনো আনিলিছি আমি। লাইনো আনিলিছো। আমি আপনার লাইনো আনিলিছি। এখন তারা জিকাও যে ব্রাজিলে, যখন ব্রাজিলে খালি দিয়ে এনি কোনো বউ পাস নি, আর ব্রাজিলের খেলা দেখে বউ গেছে নি কোনো? ইটা জিকাও তো আপনে, আপনে অইলা গি একজন নামি দামি মানুষ, সম্মানী মানুষ। আপনে আইছইন বাজারো। আর আমার কিতা? আমার কথাটা শোনা দুঃখ আপনারা। আপনারা বড় ইজ্জত পাইন যে। আপনারা বড় তিন সিঁড়ি পর্যন্ত করছইন, চার সিঁড়ি উঠছইন না। হয়, হয়। ওকা। আমি কিতা কইতাম, অখন ভুলি গেছি। আমি লগে তর্ক করিয়া। তোমার নাম কিতা, জাহাঙ্গীর সাহেব নি? না, না, আমার নাম অইলো মোহাম্মদ আজাদ সাহেব। জাহাঙ্গীর সাহেব ডাকইন কিতার লাগি? আমার নাম অইলো দেওয়ান আজাদ। বাজারো মাঝে ডাকে দেওয়ান আজাদ, টুকু বাজারে ডাকে পাগলা আজাদ। না, না, বেটার নামও জাহাঙ্গীর না, তার কোনো ভাই অইবো কিনা, না নি? বুঝছইন নি? ঠিক আছে, ওই না, আমি আপনারে যে কইছি, আপনে মাইন্ড করবা না। হ্যাঁ। বুঝছইন নি? আপনে জিজ্ঞাসা করতা, বাজারর পরিস্থিতি কোন পথে, সব মালর দাম বাড়ছে না কমছে? ওগুলার প্রশ্ন, আমরা ওগুলার প্রশ্ন উত্তর দিমু, কাস্টমার ওগুলার প্রশ্ন শুনিয়া বুঝবো যে কোন পথে যার দেশটা। বুঝছইন নি? এটা তো কাস্টমার বুঝে না। কইয়া আর কি। তোমরা বুঝা লাগতো না, কইয়া আর কি। আপনে যে আইছইন, ধন্যবাদ আপনারে, অসংখ্য অসংখ্য, আমার পক্ষে থাকি দিল থাকি কইরাম, অসংখ্য অসংখ্য ধন্যবাদ। আমি কোনটাও করি না। আমি তো বাদ দিতে হবে। ও ঠিক আছে। রাইট, ও ফের দিতে পারি। ও বা, ও গেল এখন ভিডিও লাইনে। হ্যাঁ? ও ডায়মন্ডর আংটি। যাই হোক, জার্মান থাকি আইছে। ইটা কত করি বেচরায়, কও চাই এবলা? ইটা ভাই কেজি লওয়া পড়ে 500 টাকা। হ্যাঁ, বেচা বিক্রি 600, 650, 700। লোকাল না এটা ফিশারি? এটা দেশি, দেশি। এটা আপনার দেশি মাছ, রামায়ণি মাছ। এটা কিতা, পাখিও আছে নি? এটা কই থাকি আইলো বা? দেখি কি জাত পাখি? ইগু কই থাকি আনলা এখন? সিলেটের ম্যাগাজিন। ওই, ইউটিউবও আমাইও। ইউটিউবও। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী আম্বরখানা মসজিদ মার্কেট মাছ বাজার, পুরনো বাজার, ব্রিটিশ আমলের। নানি রে, এটা পাখি বেচো না কিতা? না কিতা, না বাড়ি থাকি অর্ডার আইছে? ও আইছে, উড়িয়া আইছে ওটা তো। এটা উড়িয়া কই থাকি আইবো? এটা কোয়েল পাখি। হয়। কত এটা বেচতায় নি? কত? 4000। 4000, মাতে নি এটায়? এটা কথা কয়। তে আর 4000 বিকবো কিলা এটা? মাতেও না, মুতেও না, 4000 দিলাই যাওয়াটা মানছে। হ্যাঁ? তোমার বাসা? আমার বাসা, ইবো ছাড়িয়া দিবার লাগি, ছাড়ি দেও। ছাড়ো। ছাড়ো একবার। ছাড়ি দেও এটা আমারে। যাই হোক, আম্বরখানার আরেকটি, এই একটি গল্লি আছে, যেটা আপনারা দেখছেন, ভুসিমাল। তাছাড়া পানের দোকান, শুটকির দোকান সহ, যেটা পানুন তুলো, পান। ও, পানুন তুলছি। এই যে দেখেন আপনারা, কাংলা মাছ, খুবই সুন্দর মাছ। চিতলের বংশধর হচ্ছে কাংলা মাছ। চিতলের বংশধর মানে কাংলা। ওই, ওই, ঠিক আছে ভাই, ঠিক আছে। হ্যাঁ? কাংলা, কাংলা, চিতল না। কাংলা কার বংশধর? কাংলা মাছ কার বংশধর? কাংলা মাছ। সেই বংশধর, চিতলের বংশধর, চাচা ঘরর ভাই। চাচার ঘরর ভাই। বংশধর নাই তারা। না, না, বংশধর না, বংশ আকলা। চাচা ঘরর ভাই হইলে তো বংশ। চিতলের বংশ হইলে কাংলা। বুঝছো নি? আর ফাইবা হইলে কি মনে হয় যে ফাঙ্গাসর বংশ নাকি? ফাঙ্গাসর। দুরা। এ দুরা। কতটা? ও লাল গেঞ্জি। এটা কি জাত মাছ মাতরো? দুরা বেটা, দুরা কও কিলা? দুরা, ও কত লম্বা হইছে। এই জাতীয় ওটা কও, আর আলু তুলো তো কও। দুরা বলে, ওটা চিন্তা করো রে, মানুষে। ওই, ওইটা জিততে দেখি। দেখি। আচ্ছা, লড়াই না, তুমি লড়াই নাই। না বা, আসলে তো লড়ের। ওখানে আইছে নি মাছ? কোন জায়গার এটা? মুক্তি বাজার, মুক্তি গাঙ্গা কাটিয়ার বিলর মাছ, মানে, এটা দেশি? কত করি থাকে কেজি বিকে? হ্যাঁ, বুঝলাম। একবারে জিতা মাছ রে ভাই, এনে দোকানিয়াও খাইলতায়। তাই না নি? তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের আম্বরখানা ঐতিহ্যবাহী মাছ বাজার। আপনারা যারা আছেন, আপনারা আসেন আম্বরখানা মাছ বাজারে, পছন্দের মাছগুলো কিনে নিয়ে যান। তাছাড়া প্রবাসে যারা আছেন ভাই বন্ধুরা, তারা দেশীয় মাছ দেখে অনেকটা আনন্দিত হচ্ছেন। দেশি মাছ খাবার জন্য সিজন ভালো আছে, চলে আসুন জানুয়ারি মাসে বাংলাদেশে। 2-3 সপ্তাহ থেকে যান, দেশের শাকসবজি এবং দেশীয় মাছ গ্রহণ করে আবার চলে যাবেন আপনার সেই প্রবাস জীবন, সেই কর্মস্থলে। তো ধন্যবাদ আপনাদের সকলকে, আপনারা সবাই নিরাপদ থাকবেন, সুস্থ থাকবেন। শুরু করেছিলাম এখান থেকে, শেষও করে নেব এখানে। কিতা খবর, ভালা আছইন নি আপনে? চলের নি? জি, চলের। দাম কিতা এখন মাছর? মাছর দাম তো যেলা আছে। ইটারে কিতা খাওয়াইন? ইগু দেখি যা করি বইছে। ইগু মরি গেছে, লাগে আউ গেছে। তা বাউ। ইয়া মালি, অত বড় আউয়া নি বেটা। ও আচ্ছা, ওরে ভাই, মাছর আউয়া দেখো কত বড়। ইগু মাছর, ইগু জাত কি জাত? কাতলা মাছ, বাউশ। এখন লাইট জ্বালাইয়া দেখাই। ও আচ্ছা। ইয়া, আস্তা পেট উঠে গেল। না, এটা গলা নাই। ইগুর ভিতরে নু হকল পার্টস, পার্টস যা আছে সব দেখা যার। ও আচ্ছা। ওয়ারিং না ভাই, ইগু direct one by one road. দেখরায় নি ভিতরে তার, ইগু কিলা, ইগুন কিতা? এটা বাউশ, ইগুলা তার কান কাফুলা। খায় কেমনে দিতে? তা নাকে দিয়ে খায় বাউশে। এটা আত হামাই দিব, যে মোটা গলার। দেখরায় নি? গলা নাই, গলা নাই এটা। মুখ। পেঁচাশি ছাড়া মাছ। দেখরায় নি বা মুরব্বি ওটা? হ্যাঁ? ও চাও, তার ভিতরে হকলতা দেখা যার। ও, হ্যাঁ। ওগু মনে হয় ছোট গলা না, মুখ, না নি? আগুরে তো ভিতর দেখা যার, ও চাও। দেখরায় নি? দেখছো নি? ওই, ওই, একবার ডাইরেক্ট, কি আ করে দেখরায় নি? এবার যে আত হামাই দিব আস্তা। দেখছো? যাই হোক, ও তো একটা মাছ, ডিম অইবো 1 কেজি মনে হয়, না নি, এটার ভিতরে? এটা যদি ডিম দিত, তে আস্তা গাং ভরিল না বাচ্চা দিয়া। ও বা চাও, লাল এক গো বা চাও, এটা সোনালি মাছ। ইয়া মালিক, ইগুতা ধরলায় কিলা রে ভাই, আইন দে। মাত্র কয়দিন পরে ডিম ছাড়িল নে। ইয়া মালিক। বিলনি এটা? রিয়েল বিলর মাছ। ইয়া, ইগু ভিতরে কিতা পেটো? ডিম তো মনে হয় 2 কেজি অইযিবো। ইটা কত করি? 7 কেজির কান্দা। ইটা আস্তা বেচলে কত বিকবো? অনেক চমৎকার সুন্দর কালারের একটি মাছ, লোকাল মাছ, আম্বরখানা মাছ বাজার। আপনারা চাইলে নিতে পারেন। আর সব ধরনের মাছ আছে, রাখি দোকা। এটার ভিতরে অনেক ডিম আছে, আপনারা হয়তো দেখছেন মাছের কালারটা খুবই চমৎকার। ঐতিহ্যবাহী পুরনো আম্বরখানা মাছ বাজার, আমরা সেটা আপনাদের কাছে উপস্থাপন করেছি ছোট্ট একটি ভিডিওর মাধ্যমে। আপনারা প্রবাস থেকে আসবেন, সিজন আসছে, ডিসেম্বর বা জানুয়ারি মাসে দেশে আপনারা আসবেন, এসে আপনাদের দেশীয় পছন্দের মাছগুলো আম্বরখানা বাজার থেকে নিতে পারেন। এই যে দেখেন, সব ধরনের মাছ কিন্তু পাওয়া যায় এবং সকাল থেকে তাদের বাজার রাত 11টা, 12টা, 1টা পর্যন্ত চলে, একটানা প্রতিদিনই কিন্তু তাদের বাজার রয়েছে। আমরা চাই আপনারা যারা আসবেন, দেখবেন, অবশ্যই আসবেন এবং প্রবাস থেকে বসে বসে সুন্দর ভিডিওগুলো আপনারা উপভোগ করবেন। আমরা এখানে শুটকির দোকান আছে, শুটকির দোকানটা প্রথমেই দেখিয়ে দিয়েছি। চাইলে শুটকি আপনারা নিতে পারেন অর্ডার করে এখান থেকে। আমরা নাম্বার দিয়েছি ভিডিওর শুরুতে, যে কোনো ধরনের শুটকি চাইলে তিনি প্রবাসে আপনাদেরকে পার্সেল করে পাঠিয়ে দিবেন, আমরা সেটা বলে দিচ্ছি। এদিকে আপনারা দেখেন অনেক মুরুগের দোকান, মুরুগের দাম, মান সব কিছু কিন্তু এখান থেকে জানা যায়। আমরা একটি দোকানের সাথে কথা বলবো, এরপরে আমরা শেষ করে নেব। আপনারা যারা দেশে বিদেশে আছেন, ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। তো চাচা, ভালা নি বা আপনে? ও, দেশি মুরুগ নি তা? জি, দেশি। দেশি মুরুগর দাম কিতা বাড়ছে না কমছে? একবারে দাম কম। বাজার মান্দা, বাজার মান্দা। বাজার মান্দা কেনে? খুবই খারাপ, কাস্টমার নাই, ব্যবস্থায় কাটাই। কাস্টমার নাই নি? খালি লস অর। খালি বিশ্বকাপর লাগি নি কাস্টমার নাই, না শীতর লাগি? কিতা কইমু রে বাবা, শীতর লাগি না বিশ্বকাপর লাগি, তা কইতাম পারবো না। দেশি মুরুগ আমদানি আছে নি? আমদানি আছে। কোন জায়গা থেকে আনো? আমদানি আছে, এটা সুনামগঞ্জ থেকে আয়। ওরে বাবা, বহুত দূরে যাওয়া। কিন্তু কাস্টমার নাই, বেচাবিক্রি কম। যাই হোক, ঐতিহ্যবাহী আম্বরখানা মাছ বাজার, মুরুগের বাজার, এই দৃশ্যটি আমরা আপনাদের কাছে উপস্থাপন করলাম। যারা ছিলেন, যারা আসছেন, যারা আসবেন, অবশ্যই আপনাদের সকলের কাছে ভালো লাগবে। যারা বিশেষ করে প্রবাসে আছেন, তা আপনাদের জন্যই কিন্তু আমাদের এই ভিডিওগুলো করা। আপনারা প্রবাসে বসে বসে বাংলাদেশের এই স্মৃতিগুলো আপনাদের যাতে স্মৃতির পাতায় চলে আসে, আপনারা যেন বাংলাদেশকে মিস করেন আর চলে আসেন বাংলাদেশে, বাংলাদেশের বাজারহাট, বাংলাদেশের নতুনত্ব জিনিসগুলো খাবার জন্য, সিজনের যে ফলমূল আছে এবং এই যে বর্তমান সিজন চলতেছে দেশীয় মাছের সমাহার, এই দেশি মাছের স্বাদ গ্রহণ করার জন্য আপনারা চলে আসেন জানুয়ারি মাসে দেশে। আর আম্বরখানা মাছ বাজার আছে, এখান থেকে নিয়ে যান, না কিতা? ঠিক আছে না নি? কুনতা কইতা নি আর? কইলাও, বিদেশ কেউ আছইন নি? টেকা লাগতো না, ফ্রি খবর পাঠাইতা। কইলাও। যাই হোক, সবাই ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন। সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির হোসেন সাগর সবসময় আপনাদের সাথে আছি। বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করে সহযোগিতা করবেন। আমাদের সিলেটের magazine Facebook page রয়েছে, ফেসবুকে গিয়ে বাংলা অথবা ইংলিশে লিখে সার্চ করলেই আপনারা পেয়ে যাবেন পেজ। পেজও লাইক ফলো করে বাস্তব ভিডিওগুলো উপভোগ করবেন। ধন্যবাদ সবাইকে, আল্লাহ হাফেজ।